إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ ހަފްތާއެއްގެ ބުދަ ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެން މިގެންދާ ޙަދީޘް ކްލާހުގަ މިރޭ އަނެއްކާވެސް އިތުރު އެހެން ޙަދީޘެއް އަޅުގަނޑުމެން ކިޔަވާނަން. މިރޭ އަޅުގަނޑުމެން ކިޔަވާ ޙަދީޘަކީ ފިޤްހީ ނުވަތަ ޙުކުމަކާ ގުޅޭ މައްސަލައެއް ހިމެނޭ ޙަދީޘެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا يقبل الله صلاة أحدكم إذا أحدث حتى يتوضأ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ކިބައިން ރިވާވެގެންވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا يقبل الله صلاة أحدكم إذا أحدث حتى يتوضأ. ތިޔަބައިމީހުންކުރެ މީހެއްގެ ނަމާދު އޭނާ ޙަދަޘްވެރިވާ ހިނދު، އޭނާ ވުޟޫ ކޮށްފުމަށް ދާންދެން ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާ ހުއްޓެވެ. ތިޔަބައިމީހުންކުރެ މީހެއްގެ ނަމާދު އޭނާ ޙަދަޘްވެރިވާ ހިނދު ވުޟޫ ކޮށްފުމަށް ދާންދެން ޤަބޫލު ނުކުރައްވާ ހުއްޓެވެ. އެހެންވީމަ، މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ވުޟޫ އެއީ ކުރަން ޖެހޭ އެއްޗެއްކަން. ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ވުޟޫ އެއީ ކުރަން ޖެހޭ އެއްޗެއްކަން. ވުޟޫ ނެތް މީހެއްގެ ނަމާދު ޞައްޙަ ނުވާނެކަން. މީހަކު މިސާލަކަށް ނަމާދު މިކުރީ، އޭނަ ވުޟޫ ނުކޮށް، އެހެން ވެއްޖެނަމަ، އޭނާގެ ނަމާދު ބާޠިލް ވާނެކަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެން ދޭ، ވުޟޫ ކޮށްގެން ނަމާދު ކުރީމަކަން ނަމާދު މި ޞައްޙަވެގެން ދަނީ. ވުޟޫ ކޮށްގެން ހުރެ ކުރާ ނަމާދުކަން މި ޞައްޙަވެގެން ދަނީ. މާނަޔަކީ ދެން ހުރި ކަންތައްތައް ވެސް ހިމަނައިގެން އެންމެ މުހިއްމު އެއްކަމަކީ ވުޟޫ ކުރުން، ޠާހިރުކަންމަތީ ހުރުން. އެހެންވީމަ ވުޟޫ ހުރެ ކުރާ ނަމާދުކަން މި ޞައްޙަވެގެން ދަނީ. އެހެންވީމަ، ވުޟޫއަކީ މި ޙަޤީޤަތުގަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އިސްކަމެއް ދޭން ޖެހޭ އެއްކަންތައް. އެއީ ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދާ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނިގެން މިދަނީ ވުޟޫ މަތީގަ އެމީހާ ހުންނަން ޖެހެނީ، ވުޟޫ ކުރަން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވާ ހިނދު، ފަހެ ތިޔަބައިމީހުންގެ މޫނުތަކާ، ތިޔަބައިމީހުންގެ އަތްތައް އުޅަނބޮއްޓާ ހަމަޔަށް ދޮންނާށޭ. އަދި ތިޔަބައިމީހުންގެ ބޯތަކުގަ ފެން ފުހޭށޭ. އަދި ތިޔަބައިމީހުންގެ ފައިތައް ދެ ތަނބިކައްޓާ ހަމަޔަށް ދޮންނާށޭ. އެހެންވީމަ، މި އާޔަތުގަވެސް މި އަންގަވަނީ ނަމާދަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ނަމާދު ކުރަން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، މި ކަންތައްތައް ކުރާށޭ. މި ކަންތައްތަކަށް މި ކިޔޭ ނަމަކީ މީ ވުޟޫ ކުރުން. އެހެންވީމަ، މީހަކު އައިއްސަ އެމީހާގެ މޫނު ދޮވެފަ، އެމީހެއްގެ އަތް އުޅަނބޮއްޓާ ހިސާބަށް ދޮވެފަ، އަދި އެމީހެއްގެ ބޮލުގަ ފެން ފުހެފަ، އަދި އެމީހެއްގެ ފައި ދެ ތަނބިކައްޓާ ހިސާބަށް ދޮވެފި ކަމުގަ ވާނަމަ، އެ ކުރާ ޢަމަލުތަކަށް މި ކިޔޭ ނަމަކީ މީ ވުޟޫ ކުރުން. ކޮންމެއަކަސް ވުޟޫ ކުރުމާ ބެހޭ ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް އައިސްފައިވޭ. ވުޟޫ ކުރުމުން އެ ލިބޭ ސަވާބާ ދަރުމަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ބައެއް ޙާލަތްތަކުގަ ނުރުހިފަ ވާއިރުގަ ވެސް، ނުވަތަ އަޅުގަނޑުމެން ބައެއް ޙާލަތްތަކުގަ ބޭނުންވެދާނެ އެހާ ބޮޑަށް ފެނުގަ ޖެހެން. ލާކު ރީތިކޮށް ފެންވަރާލަން، ފުއްޖަހާލަން، ފުނާއަޅާލަން އައިސް މީހުން ހުއްޓަ ނަމާދު ކުރަން މި ޖެހުނީ. އޭނަގެ ވުޟޫ ނެތި. އެ ހިސާބުން އޭނަ ޖެހޭނެ ވުޟޫ ކުރަން. ނުވަތަ ބައެއްފަހަރު މީހަކު ތަންކޮޅެއް ފިނި ކޮށްމަތީގެ މިހުރި ފެން، ނުވަތަ ދަންވަރު ގަޑި ތަންކޮޅެއް ފިނި، އެ ދުވަހުގެ ދެން ފެން ވެސް ފިނި. އެހެންވީމަ، މީނަ މި ބޭނުން ވަނީ ވުޟޫ ނުކުރަން. ނުވަތަ އެ ޙާލަތުގަ ވެސް އިރުޝާދު ދެއްވާފަ އެބަވޭ ވުޟޫ ކުރުމަށް. ކޮންމެއަކަސް މި ކަންކަމަށް ބާރު ލިބޭ ޙަދީޘެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައިވޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެންވޭ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ألا أدلكم على ما يمحو الله به الخطايا ويرفع به الدرجات. އެކަމެއްގެ ސަބަބުން ﷲ ތަޢާލާ ފާފަތައް ފުއްސަވާ، އަދި އެކަމެއްގެ ސަބަބުން އެ ކަލާނގެ ދަރަޖަތައް މަތިވެރި ކުރައްވާ ކަމެއްގެ އިރުޝާދު ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ދެއްވަން ހެއްޔޭ؟ އެކަމެއް ކުރުމުގެ ސަބަބުން ﷲ ތަޢާލާ އެމީހެއްގެ ފާފަ ފުއްސަވާ، އަދި އެމީހެއް ދަރަޖަތަކަށް އުފުއްލަވާ ކަމެއްގެ ވާހަކަ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދޭން ހެއްޔޭ؟ ނުވަތަ ތިޔަބައިމީހުންނަށް ބަޔާން ނުކޮށްދެއްވާނެ ހެއްޔޭ؟ އެހިނދުގަ ޞަޙާބީ ބޭކަލުން މިދަންނަވަނީ، قالوا بلى يا رسول الله. އަޞްޙާބު ބޭކަލުން ދެންނެވޭ ނޫނެކޭ، އެކަމުގެ އިރުޝާދު ތިމަންނާމެންނަށް ދެއްވާށޭ، އޭ ﷲ ގެ ރަސޫލާއޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ އެ ދަރަޖަތަކަށް އުފުލިގެންދޭ، އެމީހާގެ ފާފަ ފުއްސެވޭ ކަމުގެ ވާހަކަ. ދެން މި ބަޔާން ކުރައްވާ ކަމަކީ، قال إسباغ الوضوء على المكاره. އެއީ ހިތް ނުރުހޭ ޙާލަތްތަކުގަ، އެބަހީ ފިނިގަދަ ރޭތަކުގަ ވުޟޫ ފުރިހަމަކޮށް ކުރުމާއި، وكثرة الخطى إلى المساجد، މިސްކިތްތަކާ ދިމާލަށް ފިޔަވަޅުތައް ގިނަވުމާ، އެބަހީ މިސްކިތް ދުރުވުމާއެކު މިސްކިތަށް ނަމާދަށް ދިއުމާ، وانتظار الصلاة بعد الصلاة، އެއް ނަމާދަށްފަހު އަނެއް ނަމާދަށް އިންތިޒާރު ކުރުމޭ. فذلكم الرباط، فذلكم الرباط، فذلكم الرباط. ފަހެ ޖިހާދަށް ތައްޔާރުވުމަކީ އެއީއޭ، ފަހެ ޖިހާދަށް ތައްޔާރުވުމަކީ އެއީއޭ، ފަހެ ޖިހާދަށް ތައްޔާރުވުމަކީ އެއީއޭ. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ އަޅުގަނޑުމެން މި ބޭނުންވާ ނުކުތާއަކީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވާފައިވާ ތަންކޮޅު، إسباغ الوضوء على المكاره، ތިމާ ހިތްނުރުހޭ ޙާލަތުގައިވެސް ފުރިހަމަޔަށް ވުޟޫ ކުރުން. އެހެންވީމަ، މި ގޮތަށް އަޅުގަނޑުމެން މި ބުނާ މިސާލެއް، ފިނިގަދަކަމުން އޭނަ ފެނުގަ ޖެހެން ބޭނުން ނުވަނީ. އެފަދަ ޙާލަތްތަކުގަސް މިއޮތީ ފުރިހަމަކޮށް ވުޟޫ ކޮށްފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ އެބަ ފުއްސަވާކަން، އަދި އެމީހާ މަތިވެރި ދަރަޖަތަކަށް އެބަ އުފުއްލަވާކަން. އަދި މިނޫނަސް ވަރަށް ބައިވަރު ޙަދީޘްތައް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައިވޭ. އެގޮތުން އެކަލޭގެފާނު ވުޟޫއާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފައިވާ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، إذا توضأ العبد فمضمض خرجت الخطايا من فيه، فإذا استنشر خرجت الخطايا من أنفه، فإذا غسل وجهه خرجت الخطايا من وجهه حتى تخرج من تحت أشفار عينيه، فإذا غسل يديه خرجت الخطايا من يديه حتى تخرج من تحت أظافر يديه، فإذا مسح برأسه خرجت الخطايا من رأسه حتى تخرج من أذنيه، فإذا غسل رجليه خرجت الخطايا من رجليه حتى تخرج من تحت أظفار رجليه، ثم كان مشيه إلى المسجد وصلاته نافلة. މި ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، އަޅާ ވުޟޫ ކުރަން ފަށާ، މީހަކު ވުޟޫ ކުރަން ފަށާ ކޯ ދޮންނަ ހިނދު، މާނަޔަކީ އަނގަ ދޮންނަ ހިނދު، އޭނާގެ އަނގައިން ފާފަތައް ނިކުމެގެން ދޭ. މީހަކު ވުޟޫ ކުރަން ފަށާ އޭނާގެ އަނގަ ދޮންނަ ހިސާބުން އޭނާގެ ފާފަތައް ނިކުމެގެން ދޭ. ދެން އޭނާ ނޭފަތަށް ފެންލާ ފޮޅާލާ ހިނދު އޭނާގެ ނޭފަތުން ފާފަތައް ނިކުމެގެން ދޭ. ދެން މޫނު ދޮންނަ ހިނދު އޭނާގެ މޫނުން ފާފަތައް ނިކުމެގެން ދޭ، ނުވަތަ ފާފަތައް ފައިބައިގެން ދޭ. އެއީ އޭނާގެ ލޮލުގެ އެސްފިޔަތަކުގެ ދަށުން ފާފަތައް ނިކުތްޖައުމަށް ދާންދެނެ. އޭނާގެ ލޮލުގެ އެސްފިޔަތަކުގެ ދަށުން ފާފަތައް ނިކުމެއްޖައުމަށް ދާންދެން. ދެން ދެއަތް ދޮންނަ ހިނދު އޭނާގެ ދެއަތުން ފާފަތައް ނިކުމެގެންދޭ. އެއީ އޭނާގެ ދެއަތުގެ ނިޔަފަތިތަކުގެ ދަށުން ފާފަތައް ނިކުމެއްޖައުމަށް ދާންދެން. ދެން ބޮލުގަ ފެންފޮހޭ ހިނދު އޭނާގެ ބޮލުން ފާފަތައް ނިކުމެގެން ދޭ ނުވަތަ ފައިބައިގެން ދޭ. އެއީ އޭނާގެ ދެ ކަންފަތުން ފާފަތައް ނިކުމެއްޖައުމަށް ދާންދެން. ދެން ދެފައިތިލަ ދޮންނަ ހިނދު އޭނާގެ ދެފައިތިލައިން ފާފަތައް ނިކުމެގެންދޭ. އެއީ އޭނާގެ ދެފައިތިލަ، ދެފައިގެ ނިޔަފަތްތަކުގެ ދަށުން ފާފަތައް ނިކުމެއްޖައުމަށް ދާންދެން. ދެން އޭނާ ހިނގާފަ، މާނަޔަކީ ވުޟޫކޮށްގެން އޭނާ ހިނގާފަ އެދަނީ މިސްކިތަށް. އަދި އޭނާގެ ނަމާދު ވާހުށީ އިތުރު އެއްޗަކަށް. އޭގެ މުރާދަކީ، މީހަކު ވުޟޫގެ ސަބަބުން އޭނާގެ ފާފަތައް އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާފަ. ދެން އޭނަ ފުއްސާކަށް އިތުރު އެއްޗެއް ނޯންނާނެ، އޭނަގެ ފާފަތައް އޮތީ ފުހެވިފަ. އެހިސާބުން އޭނަގެ ނަމާދު އެ ވެގެން މިދަނީ އޭނަ ލިބޭ އިތުރު ސަވާބަކަށޭ ނުވަތަ އިތުރު ބޯނަހަކަށް އޭތި އެ ވެގެން ދަނީ. ގޭގަ ނަމާދު ކޮށްގެން އެ މީހާ މިސްކިތަށް ދާކަމުގަ ވާނަމަ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން ވެސް މި އިރްޝާދު މިދެނީ، ނުވަތަ މި ޙަދީޘް ބަސްފުޅުގައި ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ވުޟޫ ކުރުމުގެ ސަބަބުން ލިބޭ މަތިވެރި ދަރަޖަ، ނުވަތަ އެކަމުގެ ސަބަބުން ލިބޭ ސަވާބާ ދަރުމަ. ކޮންމެއަކަސް ވުޟޫގެ ވާހަކަ ދައްކާއިރުގަ ހަނދާނަށް ގެންނަންޖެހޭ އެއް ނުކުތާއަކީ، ނަމާދު މި ޞައްޙަވަނީ ވުޟޫ ކުރީމަ. މީހަކު އަދި ކިތަންމެ ރަނގަޅަށް ޠާހިރުވެގެން އައިކަމުގަ ވިޔަސް، ނުވަތަ ނަމާދުގެ ޝަރުޠުތަކާ، ވާޖިބުތަކާ، ފަރުޟުތަކެއް އެމީހަކަށް އެނގޭ ކަމުގަ ވިޔަސް، އެ ވުޟޫ ނުކޮށް ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އެ ނަމާދު ޞައްޙައެއް ނުވާނެ. މީ އަސްލަކީ ނަމާދު ކުރީގަ ވުޟޫ ކުރަން ޖެހޭނެ. ނަމަވެސް، ބައެއް ކަހަލަ ޙާލަތްތައް އަންނާނެ ވުޟޫގެ ބަދަލުގަ އެހެން ކަހަލަ ޙާލަތްތައް މެދުވެރިވާ. މިސާލަކަށް، ފެން ނެތުނީ، މީހަކު ވުޟޫ ކުރަން ބޭނުން ވަނީ، ވުޟޫ ކުރަން ބޭނުންވާ އިރުގަ އެތަނަކު އޭނާ އަތުގަ ފެނެއް ނެތް. އެހިސާބުން މި އަންނަނީ ކޮން ކަމެއް؟ ތަޔައްމަމް ކުރަން މި އަންނަނީ. އެހެންވީމަ އޭނަ ވުޟޫތަ އެ ކުރީ، ތަޔައްމަމްތަ އެ ކުރީ؟ ތަޔައްމަމް އެ ކުރީ. އެކަމަކު، ވުޟޫގެ ބަދަލުގަ އޭނަ ކުރި އެއްޗެއް އެއީ ތަޔައްމަމަކީ. އެހެންވީމަ، މިފަދަ ޙާލަތެއް މެދުވެރިވެއްޖެންޏާ މީހަކު ވުޟޫއެއް ނުކުރާނެ، އޭނަ ތަޔައްމަމް ކުރާނެ. މިސާލަކަށް ފެން ވެސް ހުރި، ފެން ހުރެފަވެސް ބައެއް ޙާލަތްތަކުގަ މިސާލަކަށް ވުޟޫ ނުކޮށްފާނެ. މިހާރު ވުޟޫ ކުރާއިރުގަ އަޅުގަނޑުމެން މި ހަމަ ހުރިހާ ގުނަވަންތަކެއްގަ ފެން ރަނގަޅަށް ޖައްސާގެންތާ މި ވުޟޫ ކުރަނީ. އެކަމަކު މީހަކު މިސާލަކަށް ބަލިވެފަ މިއޮތީ، އޭނަ ފެން ޖައްސަން އުނދަގޫ ވަނީ، ނުވަތަ މުޅި ގައިގަ މިއޮތީ ބޭސް އަޅާފަ. އެފަދަ ޙާލަތެއްގަ ވެސް އޭނަ މުޅި ގަޔަކު ފެނެއް ނުޖައްސާނެ. މާނަޔަކީ ވުޟޫގަ އަޅުގަނޑުމެން މި ފެން ޖައްސާ ގޮތަކަށް ފެނެއް ނުޖައްސާނެ. އެހެންވީމަ ލުއިތަކެއް އެބަވޭ ދެއްވާފަ. ކުރިން މި ބަޔާން ކުރެވުނު ގޮތަކީ، އަސްލަކީ ނަމާދު ކުރާއިރުގަ ވުޟޫ ކުރުމޭ، ނަމަވެސް ބައެއްކަހަލަ ޙާލަތްތައް، ބައެއްކަހަލަ އިސްތިސްނާތައް މެދުވެރިވީމަ، ވުޟޫ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ނުފެނި، ބައެއްފަހަރު ވުޟޫގެ ބަދަލުގަ ތަޔައްމަމް، އަނެއްބައިފަހަރު ވުޟޫ ތަންކޮޅެއް ލުއިކޮށް ކުރުމުގެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް މިވަނީ މާތްކަލާނގެ ދެއްވާފަ. އަދި ހަމަ އެއާއެކުގަ މީހަކު މިސާލަކަށް ނަމާދު މި ކުރީ. ނަމާދު ކުރިއިރު އޭނަ ހަނދާން ނެތި މި ނަމާދު ކުރީ ވުޟޫ ނެތިސް. ދެން އޭނަ މި ހަނދާންވީ، ނަމާދުކޮށް ނިމުން ފަހުން ވުޟޫ ނެތްކަން. އެހިސާބުން އޭނަގެ ނަމާދު ބާޠިލްވާނެ، އޭނަ ޖެހޭނެ އަލުން އަނބުރާ ނަމާދު ކުރަން. މީހަކު މިސާލަކަށް ނަމާދު މި ކުރީ، އޭނައަށް އެބައިނގޭ ތިމަންނަ މިހިރީ އަދި ވުޟޫ ނުކޮށްކަން. އެކަމަކު، މިހާރު ޖަމާޢަތް މިއޮތީ ފެށިފަ. އެހެންވީމަ ނަމާދަށް ހުރެފަ މި ހަނދާންވީ، މިހާރު އަދި ޖަމާޢަތް ފެށިފަކަން އޮތީ. އެހެންވީމަ ތިމަންނައަކަށް ނުކެރޭނެ މި ސަފުގަ ހުރެފަ ނިކުމެގެން ދާކަށެއް. އެ ދެން ވަރަށް ހަޑިކަމަކަށްތާ ވާނެ ބައެއް މީހުން ދެކޭ ގޮތުން. އެފަދަ ކަމެއް ދިމާވެސް ދާން އޮންނަނީ. ކޮންމެއަކަސް މީހަކު މި ހަނދާންވީ ނަމާދުގެ ތެރޭގެ ޖަމާޢަތުގަ ހުއްޓަ ތިމަންނަގެ އަދި ވުޟޫ ނެތްކަން، ނުވަތަ ވުޟޫ ގެއްލިފަކަން ވޭ. މިފަދަ މީހަކު ވުޟޫ ނަމާދު ކޮށް މި ނިންމާލި. އެހިސާބުން ވެސް އޭނަގެ ނަމާދު ޞައްޙައެއް ނުވާނެ، އޭނަގެ ނަމާދު ބާޠިލް ވެގެން ދާނެ. ސުވާލަކީ، ހަނދާން ނެތިގެން ކުރެވުނު މީހާޔާ، ހަނދާން ވުޟޫ ނެތި ނަމާދު ކުރެވުނު މީހާޔާ، ގަސްތުގަ ވުޟޫ ނެތި ނަމާދު ކުރި މީހުންގެ ތަފާތަކީ ކޮބާހެއްޔޭ މި ދެމީހުންގެ؟ މި ދެމީހުންގެ ތަފާތަށް ބަލާއިރުގަ، ހަނދާން ނެތި ނަމާދު ކުރެވުނު މީހާ އެ ކުރީ ހަނދާން ނެތި. އޭނާގެ މައްޗަށް އޮތީ ހަނދާން ވުމާއެކުގަ އަވަހަށް ނަމާދު އަލުން ކުރުން. ގަސްތުގަ ވުޟޫ ނެތިސް ނަމާދު ކުރި މީހާއަކީ އޭނަ އެ ކުރި ކަމުގެ ސަބަބުން އޭނަ ފާފަވެރިވާނެ، އޭނަ ފާފަ ލިބޭނެ. އެ ކީއްވެ؟ އަޅުކަމެއް މި ކުރީ ފާފަ ނެތިސް، އަޅުކަމެއް ފާފަ މި ވުޟޫ ކޮށްގެން ކުރަން ޖެހޭ އަޅުކަމެއް. އެހެންވީމަ ޕްލަސް އޭނަ މި އިތުރުވަނީ ފާފަ، އަދި ހަމަ ހަނދާން ނެތުނު މީހެކޭ އެއްގޮތަށް އޭނާ ވެސް ޖެހޭނެ ވުޟޫ ކުރަން. އެހެންވީމަ މި ގަސްތުގަ ކުރާ ކަމުގެ ތަފާތަކީ ހަމައެކަނި ފާފަ އިތުރުވެގެން މިދަނީ. ކޮންމެއަކަސް ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ އެބަވޭ ނަމާދު ޤަބޫލު ނުކުރައްވާނެ ވާހަކަ. އެހެންވީމަ ދެން ސުވާލަކީ މި ނަމާދު މި ކޮން ނަމާދެއްގެ ވާހަކަތޯ ޙަދީޘްގަ މިއޮތީ؟ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކާ ހުރިހާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާއިރުގަ ނަމާދު އޭގެ މާނަޔަކީ ހުރިހާ ނަމާދެއް. ފަރުޟު ނަމާދުވިޔަސް، ސުންނަތް ނަމާދުވިޔަސް، ހުރިހާ ނަމާދެއްވެސް ޞައްޙަވެގެން މިދަނީ ވުޟޫ ކޮށްގެން ހުރެ ނަމާދު ކުރީމަކަން. އެހެންވީމަ، ވުޟޫ ކުރުން ވާޖިބުވާ ތިން ޙާލަތެއް އެބައޮވޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، ވުޟޫއާ ނުލާ އެ ޢަމަލު ޞައްޙަ ނުވާނެ ތިން އަޅުކަމެއް އެބައޮވޭ، ތިން ކަމެއް އެބައޮވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ނަމާދު ކުރުން. ކިތަންމެ ރަނގަޅަށް މީހަކު ސުންނަތާ އެއްގޮތަށް ވިޔަސް، އިމާމް ވިޔަސް، ޖަމާޢަތުގަ ވިޔަސް، ވަކިން ވިޔަސް، ގޭގަ ވިޔަސް، މިސްކިތުގަ ވިޔަސް، ވުޟޫ ނެތިސް އެމީހާ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ ނަމާދު ޞައްޙައެއް ނުވާނެ، އޭނަގެ ނަމާދު ބާޠިލް ވާނެ. އެހެންވީމަ، ވުޟޫ ކުރުން ވާޖިބުވާ ތިން ކަމެއް އެބަ. އޭގެ ތެރެއިން އެއްކަމަކީ ނަމާދު ކުރުން. ދެވަނަ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ޚަތިމްގަ އަތްލާއިރުގަ ވުޟޫ ކުރަން ޖެހޭނެ ކަމަށް. ޚަތިމޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ، އަޅުގަނޑުމެން ކިޔަވަން ގެންގުޅޭ ފޮތް، މުޞްޙަފް، އެ އުފުއްލާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ވުޟޫ ކުރަން ޖެހޭނެ ކަމަށް ޢިލްމުވެރި ބޭކަލުން ވިދާޅުވަނީ. ތިންވަނަ ކަމަކީ، ޠަވާފު ކުރާއިރު، ކަޢުބާ ވަށައިގެން ނުވަތަ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރާއިރުގަ ވުޟޫ ހުންނަން ޖެހޭނެ. އެހެންވީމަ، މި ތިން ޙާލަތު ނުވަތަ މި ތިން އަޅުކަން ކުރާއިރުގަ ވުޟޫ ނެތިސް ކޮށްފި ކަމުގަ ވާނަމަ މި ޢަމަލެއް ބާޠިލް ވެގެން ދާނެ، އެ ޢަމަލެއް ޞައްޙަ ވެގެނެއް ނުދާނެ. އެހެންވީމަ، މި ތިން ޢަމަލު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެހިސާބުން އޮތީ ވުޟޫ އެމީހަކު ކުރުން. ދެން ހަމަ މިއާއެކުގަ ޙަދީޘްގަ މިއޮތީ ބަޔާންކޮށްފަ، މި ޙަދަސް ވެރިވެފަވާ ޙާލުގަ. އޭގެ މާނަޔަކީ މިހާރު ވުޟޫ ނެތް ޙާލަތުގަ އެމީހަކު ކުރާ ނަމާދު ޞައްޙަވެގެން ނުދާނެކަން. ދެން ބަލާލަނީ ވުޟޫ މީހަކު މިސާލަކަށް ކޮށްގެން މިހުރީ ހުރެފަ ވުޟޫ ގެއްލިދާނެ. އެހެންވީމަ ވުޟޫ ގެއްލޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ޢިލްމުވެރިން ތަންކޮޅެއް ފުޅާކޮށް މި މައުޟޫޢާ މެދުގަ ވުޟޫ ގެއްލޭ ކަންތައްތަކާ މެދުގަ ވާހަކަ ދައްކަވާފަ އެބަވޭ. މިގޮތުން ބަލާއިރުގަ ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ އެއްކަމަކަށް މިއިންނަނީ ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. ދެ ދޮރުން ކުރެ ދޮރަކުން، އޭގެ މާނަޔަކީ ކުރިމަތި ފަރާތުންނާ އަދި ފުރަގަސް ފަރާތުން އަންހެނެއްވިޔަސް އަދި ފިރިހެނެއްވިޔަސް އެއްޗެއް ނިކުތުން. މިކަމުގެ ދަލީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، أو جاء أحد منكم من الغائط. ނުވަތަ ތިޔަބައިމީހުން ކުރެ މީހަކު ފާޚާނާއިން އަތުވެއްޖެނަމަ. އޭގަ މި އާޔަތުގެ الغائط މާނަޔަކީ އެއީ ކުޑަކަމުދާ ނަޖިހާ ބޮޑުކަމުދާ ނަޖިސް. އޭގެ މާނަޔަކީ މީހަކު ފާޚާނާއަށް ގޮސް ކުޑަކަމު ގޮއްސަޔަސް ބޮޑުކަމު ގޮއްސަޔަސް އެ ހިސާބުން އެމީހެއްގެ ވުޟޫކޮށްގެން ހުރި މީހެއްކަމުގަ ވާނަމަ އެމީހެއްގެ ވުޟޫ ހިސާބުން ގެއްލިގެން ދާނެ. އެއީ ފުރަތަމަ ކަންތައް. ކުޑަކަމު ނަޖިހާ ބޮޑުކަމު ނަޖިސް އޭގެ ދެ ކަމެއްގެ ގޮތުގަ ބައްލަވާފަ މިއިންނަނީ. ކޮންމެއަކަސް ތިންވަނަ ނުކުތާއަކީ މިހާރު ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. އޭގެ ތެރޭގަ ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ ބައިވަރު އެއްޗެހި އެބަ ނިކުމޭ ދެދޮރުން ކުރެ ދޮރަކުން. އޭގެ ތެރެއިން އެކައްޗަކީ ކުޑަކަމުދާ ތަކެއްޗެއް ނިކުމެއްޖެނަމަ ވުޟޫ ބާޠިލްވާނެ. އޭގެ ތެރެއިން ދެވަނަ ތަކެއްޗަކީ ބޮޑުކަމުދާ ތަކެއްޗެއް ނިކުމެއްޖެނަމަ ވުޟޫ ބާޠިލްވާނެ. އޭގެ ތެރެއިން ތިންވަނަ ކަންތައް އެއީ ފުރަގަސް ފަރާތު ދޮރުން ނިކުންނަ ވައި. ނުވަތަ މީހަކު ވައެއް ބޭރުވި އެ ހިސާބުން އެމީހެއްގެ ވުޟޫ ކޮށްގެން ހުންނަ ވުޟޫ ބާޠިލްވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إذا وجد أحدكم في بطنه شيئا فأشكل عليه أخرج منه شيء أم لا، فلا يخرجن من المسجد حتى يسمع صوتا أو يجد ريحا. މާނަޔަކީ ނަމާދުގަ ތިޔަބައިމީހުން ކުރެ މީހަކަށް އޭނާގެ ބަނޑުގަ ވައިގެ އުނދަގޫ އިޙްސާސްވެ، އެ ވައި ބޭރުވީ ކަމަށް ނުވަތަ ބޭރު ނުވާ ކަމަށް އޭނާ ޝައްކުވެއްޖެ ނަމަ، ފަހެ އޭނާއަށް އޭގެ އަޑު އިވިއްޖައުމަށް ދާންދެން ނުވަތަ އޭގެ ވަސް ދުވާފުމަށް ދާންދެން އޭނާގެ ނަމާދު ދޫކޮށް މިސްކިތުން ނުނިކުންނަ ހުރި ކަމެއް. މީހަކު މިސާލަކަށް މި ހީވީ، މީހަކު ނަމާދަށް ހުއްޓަ މީނައަށް މި ހީވީ ތިމަންނަ ވައެއް ބޭރުވެއްޖެ. އެހެންވީމަ އޭގެ މާނަޔަކީ މި ޙަދީޘް ބަސްފުޅުން މި އިރުޝާދު ލިބިގެން ދަނީ. އެހެންވީމަ ބަލާށޭ އަޑެއް އިވުނުތޯ ނުވަތަ އޭގެން ވަހެއް ދުވާފިތޯ. އެހެން ޔަޤީން ވެއްޖެ ނަމައޭ، އެއީ މި ނަމާދުގެ އެމީހާ ދޫކޮށްލުމަށް މި ބަލާ މިންގަނޑަކީ. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅާމެދު ވާހަކަ ދައްކަމުން މި ބަޔާން ކުރައްވަނީ، މި ޙަދީޘްފުޅުގަ ވައިގެ ސަބަބުން ވުޟޫ ގެއްލޭ ކަމަށް، ވުޟޫ ގެއްލުމަށް އޭގެ އަޑާ، އޭގެ ވަސް ޝަރުޠު ކުރެވިގެން ވީ ނަމަވެސް، އަސްލުގަ އެއީ ޝަރުޠެއް ނޫނޭ. މާނައަކީ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ، ވުޟޫ ގެއްލުމަށް އަޑާ ވަސް އެއީ ޝަރުޠު އެއްޗެއް ކަމުގަ. ނަމަވެސް މި ޙަދީޘް ބަސްފުޅުގެ އަސްލު މުރާދަކީ ވައި ނިކުތްކަން ޔަޤީން ކުރުން. އެބަހީ ވައި ނިކުތްކަން ޔަޤީން ވެއްޖެ ނަމަ ވުޟޫ ގެއްލޭނެ. އޭގެ މާނައަކީ މީހަކު މިސާލަކަށް ވައި ނިކުތީ މި ވަސް ނުދުވާ ނުވަތަ އަޑު ނީވި. އެ ހިސާބުން ފެށިގެން ވެސް އެ މި ވުޟޫ ގެއްލޭނެ. މި ޙަދީޘް ބަސްފުޅުގަ އިތުރަށް ޔަޤީން ކުރުމަށްޓަކާ އެވަނީ ބަޔާންކޮށްދެއްވާފަ، އަޑު އިވުމާ ވަސްދުވުން. ކޮންމެއަކަސް ފުރަގަސް ފަރާތުން ވައެއް ބޭރުވެއްޖެކަމުގަ ވާނަމަ، އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް އެހިސާބުން ވުޟޫ ކޮށްގެން ހުންނަ ވުޟޫ ގެއްލޭނެ. ހަތަރުވަނަ ކަންތައް އަދި ފަސްވަނަ ކަންތައް އަދި ހަވަނަ ކަންތައް. އެއީ މަނި ބޭރުވުމާ، މަޒިޔު ބޭރުވުމާ، ވަދިޔު މި ތިނެތި ބޭރުވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ފިރިހެނެއްވެސް އަދި އަންހެނެއްވެސް އެ ކުރިމަތި ފަރާތުން އެނިކުންނަ މަނި އެއާ ބެހޭގޮތުން މި ޙަދީޘް ކުރައްވަނީ މަނި ދަންނައޭ، އޭގެ ސަބަބުން ޖެހޭނީ ހިނައިގަންނާށޭ. ކޮބާ އޭގެ މާނަޔަކީ؟ އޭގެ މާނަޔަކީ މީހަކު މިސާލަކަށް މި ނިދާފަވެސް ނުވަތަ އެނޫން ޙާލަތެއްގަވެސް މީހެއްގެ ކުރިމަތި ފަރާތުން މަނި ބޭރުވެއްޖެކަމުގަ ވާނަމަ ހިސާބުން އެމީހަކު ޖެހޭނީ ހިނައިގަންނަން. ހިނާ ޠާހިރުވެ ފެންވަރަން ޖެހޭނެ ހިސާބު. މާނަޔަކީ ހަމައެކަނި ވުޟޫ ކޮށްލުމަކުން އަދި ނުފުދޭނެ ހިސާބުން އެމީހާ ޖެހޭނީ ހިނައިގަންނާށޭ. ދެން މި ބަޔާން ކުރައްވަނީ ފަސްވަނަ ނުކުތާޔާ އަދި ހަވަނަ ނުކުތާ ގޮތުގަ މި ބަޔާން ކުރައްވަނީ މަޒިޔު ކިޔާ އެއްޗަކާ ވަދިޔު ކިޔާ އެއްޗެއްގެ ވާހަކަ. މިއާ ބެހޭގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ އަދި މަޒިޔާއި ވަދިޔު ދަންނައޭ، މި ދޭތިން ކުރެ އެއްޗެއް ބޭރުވެއްޖެ ނަމަ، ފަހެ ތިބާގެ ގުނަވަން ދޮންނަ ހުށިކަމެއް، އަދި ނަމާދަށް ވުޟޫ ކުރާ ފަދައިން ވުޟޫ ކުރާ ހުށިކަމެއް. ކޮންމެއަކަސް މި މަޒިޔާ ވަދިޔަކީ މިހާރު މި ތިނެއްޗެއް މި ނިކުންނަނީ. މިހާރު އެކައްޗަކީ މަނި، އެ ބޭރުވެއްޖެ އެ ޝަހުވަތާއެކުގަ އެދުން ފުދުނީމަ މި ނިކުންނަ އެއްޗެއް އަންހެނުން ވެސް އަދި ފިރިހެނުން ވެސް. އެ ނިކުމެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އޮތީ ހިނައިގަތުން. ދެވަނަ އެއްޗަކީ މަޒިޔު. މަޒިޔަކީ އެއީ މަނި ބޭރުވުމުގެ ކުރީގަ ގުނަވަނުން ނިކުންނަ އެއްޗެއް. އެ ނިކުމެއްޖެ ކަމުގަ ވާނަމަ އެ ޖެހެނީ ދޮވެލާފަ ވުޟޫ ކުރަން. ތިންވަނަ އެއްޗަކީ ވަދިޔު. ވަދިޔު އެ ބައެއް ޙާލަތުގަ ޝަހުވަތާ ނުލާ ބައެއް މީހުންގެ ހަމަ ކުރިމަތި ފަރާތުން ނިކުންނަ އެއްޗެއް އެއީ. ބައެއް ފަހަރުގަ ބައެއް މީހުން ތަންކޮޅެއް ބަރު އެއްޗެއް އުފުލީމަ ވެސް ނިކުމެދާނެ. ނުވަތަ އެނޫން ޙާލަތެއް މެދުވެރިގެން ވެސް އެފަދަ އެއްޗެއް ނިކުމެދާނެ. އެޔަށް މިކިޔޭ ނަމަކީ މީ ވަދިޔު. އެހެންވީމަ، މަޒިޔާ ވަދިޔާ ނިކުމެއްޖެ ކަމުގަ ވާނަމަ ހިސާބުން އެމީހެއްގެ ވުޟޫ ގެއްލޭނެ. އެކަމަކު އެމީހަކު ނުޖެހޭނެ ހިނާ ޠާހިރުވާކަށް. އެމީހަކު އެތަން ދޮވެލީމަ ހިސާބުން އެ ނިމިގެން އެކަން ދާނެ. އެހެންވީމަ، މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ކުރިމަތި ފަރާތުން މި ނިކުންނަ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުމެއްޖެ ކަމުގަ ވާނަމަ، މި ވުޟޫ މި ގެއްލޭކަމަށް ބަޔާން ކުރައްވަނީ. އެހެންވީމަ، އެ ކުރިމަތި ފަރާތު އަދި ފުރަގަސް ފަރާތު މި ނިކުންނަ އެއްޗެހިތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާ، މި ބަޔާން ކުރައްވާފަވަނީ ޖުމްލަ ހަ ނުކުތާއެއް. އެހެންވީމަ އެ ހަ ނުކުތާ އަޅުގަނޑުމެން ދެންމެގަ މި ބަޔާންކޮށް މި ނިމުނީ. ކޮންމެއަކަސް މި ދެވަނަ ނުކުތާއަކީ، މިހާރު އެންމެ ފުރަތަމަ ނުކުތާއަކީ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ބޭރުވުން. ދެވަނަ ނުކުތާއަކީ ނިދުން. އެބަހީ ހޭވެރިކަން ފިލާގެން ދާވަރުގެ ގަދަ ނިންޖެއް އެމީހަކު ނިދާފިކަމުގަ ވާނަމަ، އެހިސާބުން އެމީހެއްގެ ވުޟޫ ކޮށްގެން ހުންނަ ވުޟޫ ގެއްލިގެން ދާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ މި ވަނީ، މާތް ﷲ ރަސޫލު ޞަފްވާން ބިން ޢައްސާލްގެ ކިބައިން ރިވާވެގެން އެކަލޭގެފާނު ވިދާޅުވޭ، އަހަރެމެން ދަތުރެއްގެ މަތީގަ ވާ ނަމަ، ތިން ރެޔާ ތިން ދުވަހު އަހަރެމެންގެ ޚުއްފުތައް ޖުނުބުވެރިވެގެން މެނުވީ ނުބޭލުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް އަމުރު ކުރައްވާފައި. ޚުއްފަކީ ކޮބާ؟ އެއީ ފަޔަށް މި ލައްވާފަވާ އެއްޗެއް. އިސްތާކީނު ގޮތުން އަޅުގަނޑު އެ ބޭނުންކުރާ ޚުއްފު. އެބަހީ އެ ޙާލަތުގަ ޖެހޭނީ ހިނައިގަތުމަށްޓަކާ ޚުއްފުތައް ބާލާށޭ. ފެންފޮހުން ޞައްޙައެއް ނުވާނެ. މާނަޔަކީ ޖުނުބުވެރިވެއްޖެނަމަ، ލާގެން ހުންނަ ޚުއްފު ބާލަންތާ ޖެހޭނީ. އެހެންވީމަ އެ ކޮންމެ ގޮތެއް ވެސް ބާލަން ޖެހޭނީ. އޭގެ ހަމައެކަނި ފެންފޮހުނަކަސް އަދި ޞައްޙައެއް ނުވާނެ. އެކަމަކު، ބޮޑުކަމު ދިއުމުންނާ، ކުޑަކަމު ދިއުމުންނާ ނިދުމުންނޭ. އެބަހީ، މި ބަޔާން ކުރެވުނު ތިން ޙާލަތުގަ ޚުއްފުތައް ބާލާކަށް ނުޖެހޭނެ. ވުޟޫ ކޮށްފަ ފާ ދޮވުމުގެ ބަދަލުގަ އޭގެ މަތީގަ ފެން ފޮހުމުން ފުދޭނެ. ކޮންމެއަކަސް މި ބަސްފުޅުގަ އަޅުގަނޑުމެން ބޭނުންވާ ނުކުތާ އަދި އިރާދަކުރެއްވިޔާ އަންނާނެ. ދެން އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، ދެ ފިނދު ކިބަ ހަމަޖެހޭ ގޮތަށް އިށީނދެ އިނދެގެން ނިދުން ދަންނައޭ. އެގޮތަށް ނިދުމަކުން ވުޟޫއެއް ނުގެއްލޭނެ. މާތް ﷲ ރުއްސުންލެއްވި އަނަސްގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން އެބޭކަލުންނަށް މިސްކިތުގަ ތިބެ ނިދިގެން ގޮސް އެބޭކަލުންގެ ބޯތައް އެލިއްޖައުމަށް ދާންދެން ޢިޝާ ނަމާދަށް އިންތިޒާރު ކޮށްކޮށް ތިއްބަވައޭ. ދެން އެބޭކަލުން ނަމާދު ކުރައްވައޭ، އަދި ވުޟޫއެއް ނުކުރައްވައޭ. ކޮންމެއަކަސް މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، ގަދަ ނިންޖެއް ނިދާފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ވުޟޫ އެހިސާބުން ގެއްލިގެން ދާނެކަން. މީހަކު މިސާލަކަށް މިސްކިތުގަ މި އިންނަނީ. މިހެން މިސްކިތުގަ އިނދެފަ، މިހެން އިނދެފަ، މިހެން ގަލަން މި ވެއްޓުނީ. ގަލަން ވެއްޓޭއިރަށް އެމީހަށް މި ހޭލެވުނީ. އެހިސާބުން އެހާ ކުޑަކުޑަ ނިންޖަކުން އެމީހެއްގެ ވުޟޫއެއް ނުގެއްލޭނެ. މީހަކު މިސާލަކަށް މިސްކިތުގަ މި އިންނަނީ. މިހެން އިނަމުން ކިޔަވަމުން މިދަނީ. ކިޔަވަމުން ގޮސް ކުޑަކޮށް މި ނިދުނީ. ނިދިފަ ކުއްލިއަކަށް އަނެއްކާ ހޭލެވިއްޖެ ކޮންމެސް އަޑެއް އިވިގެން. އެހެން އެފަދަ ކުޑަކުޑަ ގޮތަކަށް ނިދިގެން ނުވަތަ ތާއްޔާ ޖެހިގެން އެފަދަ ކަމެއް މެދުވެރި ވެއްޖެ ނަމަވެސް ވުޟޫއެއް ނުގެއްލޭނެ. އެކަމަކު ގަދަ ނިދީގަ މީހަކު ނިދާފި ކަމުގަ ވާނަމަ ހިސާބުން އެމީހެއްގެ ވުޟޫ ގެއްލޭނެ. ކޮންމެއަކަސް ތިންވަނަ ނުކުތާއަކީ، މިހާރު ދެވަނަ ނުކުތާއަކީ ނިދުން. ނިދުމުގަ ވެސް ގަދަ ނިދި މި ވުޟޫ ގެއްލޭ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. މަޑު ނިދި އަދި އެހެން ޖެހިލިކަމުގަ ވެސް ނުވަތަ ތާއްޔެއް ޖެހިލިކަމުގަ ވިޔަސް އަދި ވުޟޫ ނުގެއްލޭނެ ކަމަށް. ތިންވަނަ ނުކުތާއަކީ އެމީހެއްގެ ބުއްދި ފިލާދިޔުން. އޭގެ ތެރޭގަ މީހަކު މޮޔަވި ކަމުގަ ވިޔަސް، ނުވަތަ މީހަކު ހޭނެތުނު ކަމުގަ ވިޔަސް، ނުވަތަ މަސްތެއްގެ ސަބަބުން ވިޔަސް، ނުވަތަ ބޭހެއްގެ ސަބަބުން ވިޔަސް، އެމީހެއްގެ ބުއްދި ފިލާގެން ގޮއްސި ކަމުގަ ވާނަމަ، އެމީހެއް ކޮށްފަ ހުންނަ ވުޟޫ ގެއްލިގެން ދާނެ ކަމަށް ނުވަތަ ވުޟޫ ބާޠިލް ވެގެން ދާނެ ކަމަށް. އެހެންވީމަ، މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ، ބުއްދި ކޮންމެ ޙާލަތެއް، މާނަޔަކީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ބުއްދި ފިލާގެން ދިޔަސް ނުވަތަ ބޮޑު ވަގުތުކޮޅަކަށް ބުއްދި ފިލާގެން ގޮއްސި ކަމުގަ ވިޔަސް، އެ ހިސާބުން ވެސް އެމީހާގެ ވުޟޫ ގެއްލިގެން ދާނެ ކަމަށް. ހޭނެތުނު ކަމުގަ ވިޔަސް، އެފަދަ ކަމެއް ދިމާވިޔަސް އެމީހެއްގެ ވުޟޫ ގެއްލިގެން ދާނެ ކަމަށް. ހަތަރުވަނަ ނުކުތާއަކަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ހުރަހަކާ ނުލާ ޢައުރަ ގުނަވަނުގަ އަތްޖެހުން ނުވަތަ ހިފުން. މާތް ﷲ ރުއްސުންލެއްވި ބޭކަލެއްގެ ކިބައިން ރިވާވެގެންވޭ، ޞަޙާބިއްޔާގެ ކިބައިން ރިވާވެގެންވޭ، އެކަމަނާ ވިދާޅުވި ހަމަކަށަވަރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، من مس ذكره فلا يصل حتى يتوضأ. އެމީހެއްގެ ޛަކަރުގަ، އެމީހެއްގެ ގުނަވަނުގަ، ލަދުވެތި ގުނަވަނުގަ އަތް ބިއްސާފި މީހާ ދަންނާށޭ. ފަހެ އޭނާ ވުޟޫ ކޮށްފުމަށް ދާންދެން އޭނާ ނަމާދު ނުކުރާ ހުށިކަމެއް. އަދިވެސް މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، من أفضى بيده إلى ذكر ليس دونه ستر فقد وجب عليه الوضوء. އެއްވެސް ހުރަހެއް ނެތި ޛަކަރުގަ، އޭގެ މާނަޔަކީ ލަދުވެތި ގުނަވަނުގަ އަތްލާފި މީހާ ދަންނައޭ. ފަހެ ހަމަކަށަވަރުން އޭނާގެ މައްޗަށް ވުޟޫ ވާޖިބުވެއްޖެ. އެހެންވީމަ، ގުނަވަނުގަ އަތްލާފިކަމުގަ ވާނަމަ އެމީހެއްގެ ވުޟޫ ގެއްލޭނެ، އަންހެނެއްވިޔަސް އަދި ފިރިހެނެއްވިޔަސް ހުރަހެއް ނެތި އަތްލާފިކަމުގަ ވާނަމަ ވުޟޫ ގެއްލޭނެ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޢައުރަ ގުނަވަނުގަ އަތްލިކަމުގަ ވިޔަސް ވުޟޫއެއް ނުގެއްލޭނެ. އެބޭކަލުންގެ ދަލީލަކީ، މާތް ﷲ ރުއްސުންލެއްވި ޠަލްޤާ ބިން ޢަލީ ރިވާކުރެއްވި ޙަދީޘް ބަސްފުޅު އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، އެއްދުވަހަކު މީހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރޭ، ޛަކަރުގަ، އޭގެ މާނަޔަކީ ލަދުވެތި ގުނަވަނުގަ އަތް ބީއްސާފިނަމަ ވުޟޫ ކުރަން ޖެހޭނެ ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ނޫނެކޭ. ހަމަކަށަވަރުން އެއީ ތިބާގެ ގައިގެ އެތިކޮޅެކޭ. މާނައަކީ ގައިގަ ހިމެނިގެންދާ މަހެކޭ އެއީ. އެއީވެސް މަހެކޭ. އެހެންވީމަ، މި ކުރިން އަޅުގަނޑުމެން މި ބަޔާންކުރި ޙަދީޘާ ފަހުން މި ބަޔާންކުރި ޙަދީޘްގަ ކޮންމެސް ވަރެއްގެ ތަޢާރުޟެއް ނުވަތަ ފުށުއެރުމެއް އުޅޭކަމަށް އަޅުގަނޑުމެން އެބަ ފާހަގަވެގެންދޭ. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ބައެއް ޢިލްމުވެރިން މި ވިދާޅުވަނީ ހަމައެކަނި ޛަކަރުގެ އަތްލުމަކުން ވުޟޫއެއް ނުގެއްލޭނެ ކަމަށް، ވުޟޫ ގެއްލޭނީ ޝަހުވަތްތެރިކަމާއެކުގަ ބަނޑުފުށުން އަތްލައިފިކަމުގަ ވާނަމޭ. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެންމެ ފަރުވާތެރި، އެންމެ ރައްކާތެރި ގޮތަކީ ކޮންމެ ގޮތަކަށް ލަދުވެތި ގުނަވަނުގަ އަތް ބީހުނު ކަމުގަ ވިޔަސް ވުޟޫ ކުރުމޭ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް ލިބޭ ޚުލާޞާއެއް. އެހެންވީމަ މި މައިގަނޑު ގޮތެއްގަ ވުޟޫ ގެއްލޭ މި ހަތަރު ނުކުތާ މިރޭ ފުރަގަސް ފަރާތު އަދި ކުރިމަތި ފަރާތުން ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ބޭރުވުން، އެ ބޭރުވާ ގާތްގަނޑަކަށް ހައެއްކަ ބާވަތް އެ ހިމެނޭ، އެ ބާވަތްތައް ކުރީގަ މި ބަޔާންކުރީ. އަދި ދެވަނަ ވައްތަރަކީ، ދެވަނަ ވުޟޫ ގެއްލޭ ކަމަކީ ނިދުން. އޭގެވެސް އަޅުގަނޑުމެން މި ބުނީ ކުޑަކުޑަކޮށް ނިދުނަސް ތާއްޔެއް ޖެހުނަސް މި މިސްކިތުގަ އިނދެފަ ކިޔަވަން އިނދެފަ މިކަހަލަ ގޮތަކަށް ކުޑަކުޑަކޮށް ނިދި ޖެހުނު ކަމުގެ ވެސް އަދި ނިދްޔެއް ނުގެއްލޭނެ. ބޮޑުކޮށް ގަދަ ނިދި ނިދާފި ކަމުގަ ވާނަމަ ވުޟޫ ގެއްލޭނެ. ތިންވަނަ ނުކުތާއަކީ އެމީހެއްގެ ބުއްދި ފިލައިގެން ދިޔުމެއް، މޮޔަވިކަމުގަ ވެސް، ހޭނެތުނުކަމުގަ ވެސް، މަސްތުވިކަމުގަ ވެސް ނުވަތަ އެމީހެއްގެ ބޭހެއްގެ ސަބަބުން ވެސް އެމީހެއްގެ ބުއްދި ފިލައިގެން ގޮއްސި ކަމުގަ ވާނަމަ އެމީހެއް ވުޟޫ ގެއްލޭނެ. ހަތަރުވަނަ ނުކުތާއަކީ ހުރަހަކާ ނުލާ އައުރަ ގުނަވަނުގަ އަންހެނެއް ވެސް އަދި ފިރިހެނެއް ވެސް ބީހިއްޖެ ކަމުގަ ވާނަމަ އެމީހެއްގެ ވުޟޫ ގެއްލޭނެ. ކޮންމެއަކަސް މި އަދި މިނޫނަސް ވަރަށް، މި އަސްލު ހިމެނޭ ހަތަރު ކަމަކީ. ދެން އަންނާނެ އިސްތިސްނާވާ ހާލަތު. މިސާލަކަށް، މީގަ އަދި ނާދޭތަ ޙައިޟުވެރިންގެ ވާހަކައެއްވެސް، ނިފާސްވެރިންގެ ވާހަކައެއްވެސް، ނުވަތަ މުސްތަޙާޟާވެރިންގެ ވާހަކައެއްވެސް. މިހާރު ޙައިޟުވެރިޔާ އެމީހެއް ކޮންމެ ގޮތެއްވެސް ޙައިޟު ވެއްޖެކަމުގަ ވާނަމަ އެމީހެއްގެ ހިސާބުން ފެށިގެން އެއްވެސް އަޅުކަމެއް، ނަމާދުގެ އެއްވެސް އަޅުކަމެއް ނުކުރެވުނު ހިސާބުން އެމީހެއް ވުޟޫއެއްވެސް ޞައްޙައެއް ނުވާނެ، ވުޟޫއެއްވެސް އެމީހުނެއް ނުކުރާނެ. ދެން މި އަންނަނީ ނިފާސްގެ މީހުން، އެމީހުނެއް ނަމާދެއް ނުކުރާނެ، އެމީހުން ވެސް ވުޟޫއެއް ނުކުރާނެ. މި ދެން އިސްތިޙާޟާގެ ވެރިން، އެމީހުން މި ހަދަންޖެހޭ ގޮތަކީ ނަމާދު ކުރާކަމުގަ ވާނަމަ އެ ވަގުތު ޖެހުނީމަ ވުޟޫ ކުރަންޖެހޭނެ، ވުޟޫ ކޮށްގެން އައިސް ދެން މި ނަމާދު ކުރަންޖެހޭނެ. ކޮންމެއަކަސް މީގަ މި ބަޔާން ކުރަނީ މި މައިގަނޑު ހަތަރު ކަންތައް. އެ ހަތަރު ކަންތައް އަދި މިނޫނަސް ޢިލްމުވެރިން ތެރޭގަ ބައެއް މީހުންގެ ތެރޭގަ މަޝްހޫރުވެފަ ބައެއް ކަންތައްތައް އެބަ ހިމެނިގެންދޭ. މިސާލަކަށް މި ފިރިމީހާ އޭނަ އަނބިމީހާ ގައިގަ މިސާލަކަށް އަތްލައިފި ނަމަ ވުޟޫ ގެއްލޭނެތޯ؟ ނުގެއްލޭނެ. އެހެންވީމަ ކޮންމެއަކަސް މި ބަޔާންކުރި ހަތަރު ކަންތައްތަކަކީ މި މައިގަނޑު ގޮތެއްގަ ވުޟޫ ގެއްލޭ ހަތަރު ކަންތައްތައް. އެހެންވެ މީގެން ކަމެއް މީހަކު ވުޟޫ ކޮށްގެން ހުއްޓަ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިސާބުން އެމީހެއްގެ ވުޟޫ ބާޠިލްވި. ދެން މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ބައެއްފަހަރު ވާގޮތަކީ ބައެއް މީހުން ބުނަނީ، ތިމަންނަ ނަމާދަށް ހުއްޓަ ހަނދާން ވެއްޖެ ވުޟޫ ގެއްލުނު ކަން. އެކަމަކު، މިސްކިތުގަ ހުރީމަ، އެންމެން ތެރޭގަ ހުރީމަ، ނިކުމެގެން ދާކަށެއް ނުކެރޭ. އެހެންވީމަ ތިމަންނާ ޖަމާޢަތުގަ ނަމާދު ކޮށްލަނީއޭ، ކޮށްލާފަ ފަހުން އަލުން އެ ނަމާދު ވުޟޫ ކޮށްގެން ކުރަނީއޭ. އެއީ އެއްގޮތަކަށްވެސް ރަނގަޅު ގޮތެއް ނޫން. މިހާރު މި އޮންނަ ގޮތަކީ ވުޟޫ ގެއްލިއްޖެ ކަމުގަ ވާނަމަ ވީހާވެސް އަވަހަކަށް އެ ޖަމާޢަތުން ނިކުމެގެން ދިޔުން. މީގަ ދީނުގެ އެއްވެސް ކަމެއްގަ އެމީހަކު އެ ކުރީ ފާފައެއް ނޫން، ކުށެއް ނޫން. އެ ޠަބީޢީ ކަމެއް ދިމާވެދާނެ ކަމެއް. އެހެންވީމަ އެފަދަ ޙާލަތެއް އެމީހަކަށް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ އެމީހަކު ޖެހޭނީ އިޚްލާޞްތެރިކަމާއެކު ޖަމާޢަތް ދޫކޮށްފަ ގޮސް ވުޟޫކޮށްގެން އަލުން އައިސް ޖަމާޢަތާ ގުޅެން ޖެހޭނެ. އަޅުގަނޑުމެން އެއްފަހަރު ކިޔަވަން އުޅުނުއިރުގަ މި މަދީނާގަ އަލްއިމާމް ޙުޛައިފީ ޙަފިޡަހުﷲ މިހާރުވެސް އުޅުއްވާ ބޭފުޅެއް. އެ ބޭފުޅާ ނަމާދަށް ފައްޓަވާފި މަޣްރިބް ނަމާދު. ފައްޓަވާފަ ހަމަ ކިޔަވަން ވެސް ނުފަށާ އެ ބޭފުޅާ ވިދާޅުވެއްޖެ، "انتظروا دقيقة." 1 މިނިޓް ވަންދެން އަދި މަޑުކޮށްލާށޭ. މިހެން ކިޔާފަ ގޮސް އެ ބޭފުޅާ ވުޟޫ ކުރައްވައިގެން އައިސް އަލުން ނަމާދު ޖަމާޢަތުގަ ކުރެއްވި. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މަދީނާގަ ޙަރަމްފުޅުގަ މި ކުރެވޭ ނަމާދަކީ މި ހަމަ ލައިވްކޮށް ކުރާ ނަމާދެއް. އެހެންވީމަ، އެ ބޭފުޅާއަށް ހަމަ ފުރުޞަތު އޮތް ދެއްތޯ؟ ﷲ މޮޅަށް ދެނެވޮޑިގެންވާނެ ހަމައެކަނި ވުޟޫ ހުރި ކަމާ ނެތްކަމާ. އެހެންވީމަ، އެފަދަ ޙާލަތުގަވެސް އެ އިމާމް ކަންތައް ކުރެއްވި ގޮތަކީ، ވުޟޫ ނެތްކަން އެނގުމާއެކު ނުވަތަ ވުޟޫ ދިޔަކަން ޔަޤީން ވުމާއެކު، އަދި އޭރު ރަނގަޅަށް ކިޔަވަން ވެސް ނުފެށި އުޅޭ. އެހެންވީމަ، ނަމާދު ދޫކުރައްވާފަ ގޮއްސަ، އޭރު ހަމަ މީހުންތައް ތިބޭނެ މިސްކިތަށް ޖަމާޢަތް ވެސް ފަށާންތާ ތިބޭނެ. އެހެންވީމަ، އެއީކީ ލަދުގަންނަން ޖެހޭނެ ފަދަ ކަމެއް ނޫން. އެފަދަ ކަމެއް ކޮންމެ މީހަކު ވެސް ދިމާވެދާނެ. އެފަދަ ޙާލަތެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އަވަހަށް ގޮސް ވުޟޫ ކޮށްލައިގެން އައިސް ނަމާދުގަ ބައިވެރިވާނެ. އެހެންވީމަ މި އަނެއްހެން މި ޙަދީޘް ބަސްފުޅު ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގެ އިތުރުން އަޅުގަނޑުމެން ހަނދާނަށް ގެނައި ވާހަކައެއް. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ނަމާދު ޞައްޙަވެގެން މިދަނީ ވުޟޫ މަތީގަ ހުރެ ކުރާ ނަމާދުކަން، ވުޟޫއާ ނެތި ކުރާ ނަމާދު ޞައްޙަވެގެން ނުދާނެކަން، ވުޟޫ ވާޖިބުވާ ތިން ކަމެއް އެބައޮތްކަން، އޭގެ ތެރޭގަ އެއްކަމަކީ ނަމާދު ކުރުންކަން، ނަމާދު ޞައްޙަވެގެން މިދަނީ ވުޟޫ މަތީގަ ހުރެ ކުރާ ނަމާދުކަން. ދެވަނަ ކަމަކީ، ޚަތިމްގަ މި އަތްލެވެނީ ވުޟޫކޮށްގެންކަން. ތިންވަނަ ކަމަކީ، އެއީ ޠަވާފު ކުރާއިރުގަ ވުޟޫ ހުންނަން ޖެހޭނެކަން. އެހެން މި ތިން ކަންތައް ކުރާކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި ޖެހެނީ ވުޟޫ މަތީގަ ހުރެ މި ނަމާދު ކުރަން. އެހެންވީމަ، މި ވުޟޫ ބާޠިލްވާނެ ކަންތައްތައް ކޮންމެސް ވަރަކަށް އިރާދަކުރެއްވިއްޔާ ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ނިމުނީ. އެހެން އަދިވެސް މިނޫނަސް މި ވުޟޫއާ ގުޅޭ ބައެއްކަހަލަ ޙުކުމްތައް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެހެން ފަހަރަކުން އަދި އަޅުގަނޑުމެން މި ވުޟޫއާ ގުޅޭ އެހެން ޙަދީޘެއް އިރާދަކުރެއްވިއްޔާ އަދި ކިޔަވަމުން ގެންދާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި ދީނަށް ލޯބިކުރާ، ދީނުގެ ޙުކުމްތައް އުނގެނުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިންވަރު ކުރެއްވުން. އަދި ޢިލްމުގެ މަޖިލިސްތަކުގަ ބައިވެރިވުމުގެ ޝައުޤު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ހެޔޮކަންކަމަށް ގޮވާލާ މުންކަރާތްތައް މަނާކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.